아, 아, 이거 마이크 그 잡음을 한번 제거를 해볼게요. 이게 마이크 제거를 하는데, 어, 이게 뭐랄까, 제가 전문가는 아니에요. 그냥 저도 이제 인터넷 찾아보고, 그냥 간단하게 뭐 전문가들처럼 막 되게 여러 가지 건드리지 않고, 전문가들은 조금 더 세세하게 하는 거고, 저 같은 경우는 그냥 그분들의 하는 것 중에 한두 가지 정도만 설정해서, 이렇게 이 프리즘 라이브 PC에서 마이크 그 볼륨을 마이크 잡음을 한번 제거를 한번 해보도록 할게요. 이 컴퓨터 프리즘을 딱 키시면 지금 그 아래쪽 보통 키면은 처음 프리즘을 키면은 조금 화면이 좀 다를 수 있는데, 이 아래쪽 하단에 보통 장면, 소스, 오디오 믹서가 이렇게 나오잖아요. 이게 좀 안 보이시는 분들은 조금 이거를 조절을 해서 마이크 보조가 조금 중간에 여기 줄 있죠? 가운데 줄. 이 부분을 살짝 올리면 이렇게 늘어납니다. 이렇게. 이거 나와서 여기 마이크 보조가 있는지 확인하시고, 일단은 이 마이크 보조에 점점점 3개가 있죠. 요 점점점 3개를 누르십니다. 여기에서 누르면 이 필터가 또 나옵니다. 요 필터를 한번 눌러보세요. 저는 지금 몇 가지를 이렇게 열어놨는데, 저도 이거를 다른 영상을 보고 찾아본 거예요. 근데 여기서 뭐 이런 거는 조금 더 세세하게 가는 거고, 제가 볼 때는 요거 이 소음 억제라는 부분, 이거를 어떻게 하냐면은 요 아래쪽에 플러스 있죠. 플러스 오디오 피터 이 팝업 창이 뜨면 요 아래쪽에 플러스 버튼이 있습니다. 오디오 피터가 이렇게 열리고 플러스 누르면 여기에 여러 가지 필터를 넣을 수가 있어요. 여기 뭐 여기 다양한데, 솔직히 이거 하나 정도만 해도 많이 억제가 되더라고요. 잡음이 좀 사라지더라고요. 뒤에서 샤 하는 소리가. 지금은 잡음이 안 나고 있는 중인데, 제가 지금 이 필터를 끄는 순간, 이거를 비활성화하는 순간 이 또 잡음이 마이크 잡음이 좀 날 거예요. 지금 이 소음 억제라는 부분 요거를 연 게 지금 밑에 두 번째 거 열었는데, 제가 위에 하나 열어놨잖아요. 이거는 똑같은 거라고 생각하시면 돼요. 이거 한 번 하고 근데 두 개를 한번 이중으로 억제를 하는 거로 알고 있거든요. 이거는 빼놓고 이미 하나 열어놓은 걸 가지고 이렇게 알려드릴게요. 요거에서 다른 거 건드릴 게 별로 없더라고요. 요 스픽스 요거는 좀 세세하게 내가 직접 이렇게 설정을 하는 거고, 보니까 그냥 이거 하나만 해도, 이거는 뭐 따로 설정하는 것도 없어요. 이거 그냥 이 자체만으로도 이렇게 그 음질 잡음이, 이거를 해놓고 들어보면 내가 바로바로 들어볼 수도 있거든요. 이렇게 들어보면은 좀 차이가 나는 걸 알 수 있습니다. 이 스픽스는 약간 개인적으로 이렇게 자기가 이제 세세하게 하는 거고, 이 아랫 노이즈 요 부분만 체크해도 이렇게 해서 지금 필터 들어가면 이게 이렇게 눈깔 표시가 있죠. 여기 요거는 눈깔 표시에 짝대기가 져 있고, 이거는 비활성화라는 뜻이잖아요. 이게 활성화고 비활성화. 이 활성화가 돼 있는 거를 체크하시고 들어와서 보시면, 여기 마이크 보조에 요거 눌러서 모니터링을 하는 내 헤드셋으로 이거를 들을 수 있어요. 내 스피커나 헤드셋으로 모니터링을 요거를 들어보시면 방송을 그 뭐지? 내 목소리에 잡음이 섞여 있는지 안 섞여 있는지를 체크할 수 있습니다. 여기서 다시 점점점 눌러보고 이걸 한번 꺼볼게요. 필터에 들어가서 여기서 보시면은 여기 소음 억제 부분에 여기 아까 야렛 노이즈 했던 거를 비활성화 시켜 볼게요. 이러면은 제가 말을 할 때 뒤에 막
잡음이 있을 거예요. 제가 말을 안 해도 잡음이 있죠. 그리고 아래쪽에 이 마이크 보조 요 부분에 이 그래프가 이게 녹색 이게 조금 아래쪽에서 계속 흔들리는 걸 볼 수 있을 거예요. 올라오고. 한번 보세요. 보이죠? 조금씩 요 정도에서 왔다 갔다 계속 할 거예요. 여기서 아랫 노이즈를 한번 활성화 시켜 볼게요. 필터 들어가서 여기 플러스 눌러서 소음 억제를 열어 놓은 상태에서 이거를 딱 켜 볼게요. 키고 나서 다시 돌아오면 보이시죠? 여기 아래쪽에 마이크 보조 여기 녹색 그 뭐지? 이 게이지가 왔다 갔다 하는 게 조금 올라가지 않는 거를 볼 수 있을 거예요. 이 정도만 해도 그 방송할 때 내 말을 하면은 뒤에 잡음이 조금 사라지는 거를 느낄 겁니다. 뭐 자세한 그 더 많은 그 뭐랄까 그 뭐지? 뒤에 잡음이나 이런 것들 외에 막 증폭하고 뭐 제한하고 뭐 그런 것들도 있긴 있어요. 솔직히 이 정도까지는 안 하더라도 뒤에 잡음만 없어져도 조금 괜찮게 될 것 같더라고요. 제가 지금 무편집으로 영상을 그냥 올릴 거라 조금 앞부분이 길을 수도 있습니다. 그리고 여기 마이크 요 보조의 아래쪽에 회색으로 된 이 줄이 있습니다. 회색으로 된 이 줄이 있는데 요 부분을 이렇게 이게 제한을 걸어 놓는 것 같더라고요. 지금 말을 제가 끝까지 올리면은 이게 빨간색으로 막 넘어가요. 근데 제 마이크가 어떻게 들릴지는 모르겠는데 이 마이크 앞에서 거의 지금 10cm 정도 앞에서 지금 말을 하고 있는데 이게 너무 많이 이게 빨간색을 너무 심하게 올라간다. 끝까지 막 친다. 그럼 여기서 막 깨지는 소리가 좀 날 수도 있다고 하더라고요. 그래서 약간은 저는 요거로 그냥 조절을 하는데 여기 필터에도 요거 조절하는 게 있긴 있더라고요. 리미트라고 해가지고 그 조절하는 것도 있는데 저는 그냥 요걸로만 해놔도 여기서 지금 제가 막 크게 이 정도 해도 맨 끝까지는 안 치고 여기까지 치잖아요. 이거를 조금 더 내리면은 해도 이게 요번엔 여기까지 치죠. 요거 좀 더 내려볼게요. 그러면 요 정도죠. 이런 형식으로 내리면서 내가 이제 그 방송하기 전에 한번 녹화를 몇 번 해보세요. 이거로 해서도 한번 해보고 높여보고 어느 정도 내 보통 목소리로 했을 때 어느 정도까지 올라가는지 이렇게 체크해 보시면서 이것 조정하는 것도 괜찮을 것 같아요. 원래는 이거 전문가들은 보니까 여기서 이 저도 이거를 따라 해보긴 한 건데 이거를 스픽스로 나가지고 개인적으로는 요렇게 설정한 뭐 그 사람 따라보고 한 건데 요렇게 그 유튜버들을 요렇게 낮추고 노이즈 게이트 뭐 이게 뭐 이런 거 보면은 자세히는 모르겠어요. 그분들 설명을 좀 자세히 보고 이해가 되면은 좀 좋은데 링크는 내가 그 몇몇 분들 거를 걸어 놓을 건데 요런 형식으로 이렇게 조절을 하시는 분들도 있고 요거는 뭐 노이즈 게이트라 해서 이 어느 정도 소음이 났을 때 이제 마이크가 이제 켜지고 꺼지고 하는 것 같아요. 뭐, 마이너스 45데시벨 밑은 다 죽여버리는 뭐 그런 거로 알고 있거든요. 아니면은 이게 조금 제가 뜻을 거꾸로 말했을 수도 있는데, 아무튼 요런 식으로 여기 막 데시벨 올라가는 부분에 그 소리 수치에 따라서 여기부터는 방송으로 내보내고 여기를 벗어난 부분은 안 내보내고 뭐 그런 기능 같더라고요. 그러니까 문을 여는 노이즈 게이트 뭐 문의 노이즈를 이제 잡는 뭐 그런 것 같더라고요. 좀 말이 좀 어렵긴 한데 그래서 그리고 개인이라고 돼 있는 이 부분은 이 소리를 증폭하는 것 같더라고요. 자기 마이크가 좀 작은 마이크가 있을 수 있어요. 말을 해도 이, 이 아래쪽에 마이크 보조 요 부분이 이렇게 너무 높게 안 올라가는 분들이 있을 거예요. 그런 분들은 요 게인을 1dB, 2dB, 3dB 이렇게 늘릴 수가 있어요. 뭐 이렇게 뭐 쭉까지 올리면 26dB까지도 올라가네요.
이런 분들은 이제 자기가 마이크가 좀 작다 싶은 사람들은 요 데시벨을 조금 조절을 해서 0데시벨이 아마 기본일 거고요. 조금 너무 크다 싶은 부분들은 좀 줄이고 마이너스로 줄이시고, 조금 높으신 분, 좀 작다 싶은 분은 요걸 좀 더 올리시는 거예요. 이렇게 해서 자기가 목소리가 또 너무 크게 하지 않는데도 잘 들어가게 하고 싶다. 그러면 이걸 게인을 좀 많이 올려서 높여도 되고요. 이게 뭐 기본값은 아마 이거를 활성화를 하면은 또 이게 올라가요. 마이크 이런 수치가. 지금은 이거 개인만 올려놨는데, 이게 말을 제가 아까보다 이 높이 올라가는 수치가 더 올라갈 거예요. 막 끝까지 또 치죠. 그 증폭을 올렸다고. 막 이런 거를 좀 세세히 조절을 하면 되는데, 이게 조금 방송이 좀 길어지긴 하는데, 요런 기능이 있다. 그리고 뭐 리미트 같은 경우는, 이거는 뭐 이 음량을 뭐 제한하는 것 같아요. 리미트라는 뜻이 영어로 제한인가 뭔가 한계 뭐 이런 뜻 같더라고요. 제가 이제 영어를 잘은 몰라서 여기서 뭐 이거 임계값을 조정을 하면서 막 하더라고요. 솔직히 이 정도까지는 몰라도, 또 우리 이제 방송을 처음 하시는 분들은 저도 지금 완전 이 컴퓨터를 하는 거는 저도 몇 번 안 해봤는데, 이 소음 억제 이 하나만 해도, 아랫노이즈 이 정도만 해놔도 그냥 굉장히 효과가 있다는 거를 느낄 거예요. 이렇게 해서 방송하는 거랑 이 아랫노이즈 이 소음 억제 이 필터를 그냥 모든 걸 비활성화되어 있는 상태에서 말을 하는 거랑은 많이 차이 날 겁니다. 뭐 이 정도만 해도 굉장히 도움이 될 것 같더라고요. 이런 거는 제가 링크를 걸어 놓을 건데, 이게 이분들이 설명하는 게 OBS 방식으로 설명을 해놔가지고 조금 다를 수도 있어요. 이 명칭이. 그래서 저는 그냥 요거 하나 정도만 하고, 요 마이크 보조 밑에 여기 올라가는 요 수치만 조절해도 어느 정도 내 그 방송의 질을 좀 올리지 않을까, 저는 그렇게 생각합니다. 이렇게 해서 이 녹화를 마치고 이 영상을 한번 올려놓을게요. 그냥 도움이 될지는 안 될지는 모르겠습니다.